الحمد لله والصلاة والسلام على رسول الله وعلى آله وصحبه أجمعين. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވި ބަސްފުޅެއްގެ މާނާގަ ވަނީ، ރަމަޟާން މަސް އައުމުން ސުވަރުގޭގެ ދޮރުކޮޅުތައް ހުޅުވޭ، އަދި ނަރަކައިގެ ދޮރުކޮޅުތައް ބަންދު ކުރެވޭ، އަދި ޝައިޠާނުން ކަސްތޮޅު އަޅުވޭ. މި ޙަދީޘަށް ނަޒަރު ހިންގާލާއިރު، މި މައްސަރު އައުމާއެކު ސުވަރުގޭގެ ދޮރުކޮޅުތައް ހުޅުވާލެވިފަ ވަނީ، ހެޔޮ ޢަމަލުތައް ކުރާ މީހުން އެ ހެޔޮ ޢަމަލުތައް ގިނަ ކުރުމަށް ހިތްވަރު ދިނުމުގެ ގޮތުންކަން އަޅުގަނޑުމެންނަށް އެނގޭ. އަދި ނަރަކައިގެ ދޮރުކޮޅުތައް ބަންދު ކުރެވިފަ ވަނީ، އީމާނުގެ އަހުލުވެރިން ކުރާ ފާފަތައް މިމަހުގަ މަދުވެގެން ދާތީ. އަދި ޝައިޠާނުން ބަންދު ކުރެވި ކަސްތޮޅު އަޅުއްވާ، އެހެން މަސްތަކުގަ މީސްތަކުންނަށް އުނދަގޫ ކުރުމަށްޓަކާ ކުރާ ކަންތައްތައް މިމަހުގަ ކުރުމަށް އެސޮރުމެންނަށް ފުރުޞަތު ލިބިގެން ނުދާތީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަދަދަށް އަދި ވާގިއަށް އެދި، ކުރިއަށް މިއޮތް ބަރަކާތްތެރި ރަމަޟާން މަހުގަ އަޅުގަނޑުމެން ހެޔޮ ޢަމަލުތައް އިތުރު ކުރެއްވުމަށްޓަކާ ހީވާގިވެ މަސައްކަތްކޮށް، ﷲގެ މަދަދަށް އެދުމަކީ އަޅުގަނޑުމެންނަށް އޮތް ރަނުގެ ފުރުޞަތެއް.